ޕްރޮގްރާމް ބަލަން ތިބި ބޭފުޅުންނަށް ދެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން ކުރިއަށް މި ވަގުތުކޮޅު ތެރޭގަ ވާހަކަ ދައްކާލާނީ ނެޓްބޯޅައިގެ ބައެއް ވާހަކަތަކަށް. އާދެ، އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ކޮވިޑަށް ފަހުގަ މުބާރާތްތައް ފެށި މަދު ކުޅިވަރުތައް ތެރޭގަ ނެޓްބޯޅަ ހިމެނިފަވާކަން. މިހާތަނަށް އެއް މުބާރާތް ނިމިފަ، އަނެއް މުބާރާތް ފެށުމުގެ މަގުމަތީގަ މިހާރު ވަނީ. އެހެންކަމަށް ވުމާއެކީގަ މި ވާހަކަ ހިއްސާކޮށްލުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ ނެޓްބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް ފަޒުނާ އަދި ހަމައެއާއެކީގަ ގައުމީ ޓީމުގެ ކޯޗު ނިޝާދު. ދެބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ފަޒު، މި ފުރަތަމަ ހަމަ އަހާލާ ހިތްވަނީ ކުރިން އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް މި ކޮވިޑް ހާލަތުގަ ދެން ވަރަށް ދިގު މުއްދަތެއް ވެއްޖެ އަޅުމެން އަމަލީ ގޮތުން ކުޅިވަރުތައް ނުކުޅެވޭތާ، ކުޅިވަރު ކުޅޭ ތަންތަން ވެސް ބަންދު ކޮށްފަ އޮތުމާއެކީގަ. އެހެން ނަމަވެސް ވަގުތު ލިބުމާއެކީގަ އެންމެ ފުރަތަމަ މުބާރާތް ފެށީ އެސޯސިއޭޝަނަކަށް ކުޅެފަ. ކިހިނެއްތޯ މި މިހާ ބޮޑު ބްރޭކަކަށް ފަހުގަ ފަށައިގެން އިރުގަ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މި އަސްލުގަ މި އިންޑޯ ހޯލް ފުރަތަމަ ލިބުނީވެސް އެސޯސިއޭޝަންއަށް. ދެން އެހެންވީމަ އެ ލިބިފައި އަނެއް މުއްދަތުގެ ތެރޭގަ ހިތަށް އެރީ ހަމަ ދެ މުބާރާތް ބާއްވާލެވޭ ވަރު ވާނޭ. ދެން މި ޕްރެކްޓިސްތަކަށް ބަލާއިރުގަ ނެޝަނަލް ޓޯނަމަންޓް، ކޯޗެއް، ޗެމްޕިއަންޝިޕް ނިންމާފަ އެ ދޭތެރޭގަ ހަމަ އެހާ ބޮޑު ބްރޭކެއް ނުލާ އޭރުވެސް ހަމަ އެ ޓަޗް އިންނާނެ ނޫންތޯ ދެއްތޯ. އެހެންވީމަ ދެން އަނެއް ދެ މުބާރާތް އެހާ ހިސާބަށް ރާވާލާފަ ބޭންދި. ދެން މި ޗެމްޕިއަންޝިޕް ނިމުމާ އެކީގަ ދެން ހަމަ 22ންޑްގަ މި ނެޝަނަލް ޓޯނަމަންޓް ފެށޭނެ. ދެން އެންމެ ބޮޑު އަސްލު މި ހުރަސްތަކަކަށް ވެގެން ދިޔައީ އެހާ ދިގު މުއްދަތަކަށް ކުޅުންތެރިން ނުކުޅެ ތިބެ މި ޓަސްލާ މުބާރާތެއް، މި ޓަސްލާފައެއް ނޫން. ދެން ޕްރެކްޓިސްއަށް 15 ވަރަކަށް ދުވަސް ދީފަ ދިޔައިރުވެސް އެކަމް އެކުދިންގެ އެކަލަ ފިޒިކަލް ލެވެލް އަސްލު ހުންނަން ވާ ވަރަށް މި ރުޖޫއަވާން އެވަރު މުއްދަތެއް ތަންކޮޅެއް ކުޑަ. އެހެން ނަމަވެސް ދެން މި އެސޯސިއޭޝަންގެ އެކްސްކޯއިން ނިންމީ ހަމަ މި އަހަރު ތެރޭގަ ދެ މުބާރާތް ވެސް މި މުއްދަތުގެ ތެރޭގަ ނިންމަން. އެހެންވީމަ އެގޮތަށް ދެން ފިޒިކަލީ އެބައި މި މުބާރާތުގެ ތެރޭގަ ކުޅުންތެރިންގެ ފެނިގެން ވެސް ދިޔަ. ދެން މިހާ ބޮޑު ގެޕެއް މި ބްރޭކެއް ލިބުނީމަ، ކޮންމެސް ވަރެއްގެ ބިރުވެރިކަމެއް އޮތް އެ ކުޅިވަރުތައް ކުޅޭ ކުދިން ހިނގައިދާނެ، މި މަދުވެދާނެ، ކިހިނެއްތޯ އެ ބޭނުންވާ ކްރައުޑެއް އޮތް؟ އަސްލުގަ މި ދަންނަވާނީ މި ކަންތައްތައް ނުވެ ދިޔައިމައޭ ކުޅިވަރުތައް މި ނެޓްބޯޅަ ދޫކޮށްލާފަ އެހެން ކުދިން ދިޔައީ. އެކަމަކު މި ކުޅިވަރުތައް މި ނެޓްބޯޅައިގެ މުބާރާތްތައް ކުރިއަށް އޮތްތަނުގަ ރޭވިފަ މިހާރު ކުޅޭ ކަމަށް ވަންޏާމުން މީގަ ޝައުގުވެރިކަން ހުރި ކުދިން ދާނެކޭ އަޅުގަނޑު މި ކުރިން ދިޔަ ވާހަކަ ދެންނެވިޔަސް މިހާރު ހަމަ ޔަގީންކަމާއެކު ދަންނަވަން ހަމަ އިރާދަކުރެއްވިޔާ ނުދާނެ ހަމަ. ނިޝާ، މި އަޅުގަނޑު ކުރިން ފާހަގަކުރި ހަމަ މުބާރާތަކާއެކު ގައުމީ ޓީމުގެ ހަރަކާތްތައް މިހާރު ފެށިފަ މި ވަނީ. ކިހިނެއްތޯ މި ގައުމީ ޓީމު އެކުލަވާލި އިރުގަ ކޮންކަމަށްތޯ ބެލީ؟ ރަނގަޅު ކުޅުންތެރިންތަކެއް އެބަ ތިބިތޯ؟ ދެން ކޮބާތޯ އެންމެ ބޮޑު ޓާގެޓަކަށް ވެގެން ދާނީ؟ މި ކޮވިޑްގެ ހާލަތު ތެރޭގަ ވެސް އަސްލުގަ އޮންލައިންކޮށް ވެސް މި ފިޒިކަލީ ވެސް ގައުމީ ސްކޮޑްގެ ހަރަކާތްތައް ހަމަ ފިޒިކަލް ފިޓްނަސް ދަމަހައްޓަން މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. ދެން އަޅުގަނޑަށް ގައުމީ ސްކޮޑް ހަވާލުވެގެން މިދިޔަ މިދިޔަ އޮކްޓޯބަރު މަހު. ދެން ހަވާލުވި ތަނާހެން ހަމަ ކުޑަކުޑަ ދުވަސްކޮޅަކަށް ފަހު މިއިނދީ މުބާރާތްތަކެއް ފެށިފަ. އެހެންވީމަ ދެން މި އެހާ ދުވަސް ފިޓްނަސް ދަމަހައްޓާފަ މި ޕްރެކްޓިސްތަކެއް ކޮށްފަ އިނީމަ އަޅުގަނޑުގެ އަސްލު މަގްސަދަކަށް ވީ ސްކޮޑް ދެން މި ތަންކޮޅެއް އަދަދު މަދުކޮށްލަން މި ދެ މުބާރާތަށް ބަލާފަ. އެއީ މިއަންނަ އަހަރުގެ ސެޕްޓެމްބަރ މަހު އޮތީ އޭޝިއަން ޗެމްޕިއަންޝިޕް. ދެން އެއަށްފަހު އަނެއްކާ އަރައުންޑް ނޮވެމްބަރގަ އެބައިން އޭޝިއަން އިންޑޯ އެންޑް މާޝަލް އާޓްސްގަ ވެސް ނެޓްބޯލް މިފަހަރު ހިމެނިފަ. އެހެންވީމަ އެޔަށް ތައްޔާރީތައް ވަމުން މިދަނީ. މި ސްކޮޑް އެކުލަވާލުމުގަ ބެލީ ކޮން ކަމެއްތޯ ބޮޑަށް؟ ކިހިނެއް ކުދިން ސެލެކްޓް ކުރީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑު އެހެން މި ފާހަގަކުރެވެނީ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ނެޓްބޯޅަ، ހޭންޑްބޯޅަ މި ކުޅިވަރުތަކެއް ގާތްގަނޑަކަށް އެއް ކުޅުންތެރިންތަކެއް އެއް ނެޝަނަލް ޓީމެއް އާއްމުކޮށް އުޅެނީ. އެހެންތޯ؟ އެހެންވީމަ މި ޒުވާން ވާންޖެހޭ ޓީމްތަކެއް ގޮތުގަ ފާހަގަކުރެވޭ. ދެން ފަޒޫ ހަވާލުވުމުގެ ކުރީގަސް ނެޓްބޯޅަ އޮތީ ވަރަށް ބޮޑަށް ދަށުގަ. ފަޒޫ ހަވާލުވެގެން ކަންނޭނގެ ކޮންމެސް ވަރަކަށް މި ކުޅިވަރަށް ދިރުމެއް ލިބިގެން މިދޭ. އެހެންވީމަ ވަރަށް ބޮޑު ގެޕެއް ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރުގެ ގެއްލުމެއް އެބަ އޮތް. އެހެންތޯ؟ އެއަށްފަހު ފަށައިގަނެފަ މި އެހެންވީމަ ކިހިނެއްތޯ؟ މިހާރު އަސްލުގެ އެސޯސިއޭޝަންގެ ގަވާއިދު ބުނާ ގޮތުން ނަމަ، އެހެން ކުޅިވަރުތަކުގެ ގައުމީ ޓީމްތަކުގަ ތިބޭ ކުޅުންތެރިންނަކަށް ނެޓްބޯޅައިގެ މިއިންނަ އެސޯސިއޭޝަން ޗެމްޕިއަންޝިޕާ ގައުމީ މުބާރާތުގަވެސް ޕަރފޯމެއް ނުކުރެވޭނެ. އެއީ އަސްލުގަ އެއް މަގްސަދަކީ ހަމަ ނެޓްބޯޅައަށް ޑެޑިކޭޓެޑް ރަނގަޅު ޔަންގް ކުޅުންތެރިންތަކެއް ބިނާކުރުން. އެހެންވީމަ މިހާރަކު އަސްލުގަ ނެޓްބޯޅައިގަ ނޫޅޭނެ އެހެން ކުޅިވަރުތަކުގަ އުޅޭ ކުދިން. ހަމަ މުޅިންވެސް ނެޓްބޯލް ކުޅޭ ކުދިން އުޅޭނީ. ދެން މި އަޅުމެންގެ އަންޑަ 21 ސްކޮޑްގަ ވެސް މި ދެ ޓީމެއް އެބަ އުޅޭ މި މުބާރާތްތަކުގަ. ހަމަ މި ކުރިމަގު ވަރަށް އުޖާލާކޮށް ފެންނަނީ އިރާދަކުރެއްވިޔާ. ފަޒޫ، އަޅުގަނޑު މި ފާހަގަކުރެއްވި ގޮތަށް މި ވަރަށް ބޮޑު އަޑިގަނޑަކުން ފަޒޫއަށް ނަގަން ޖެހުނީ ނެޓްބޯޅަ. އެހެންތޯ؟ އޭގެ ކުރީ ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރު ގެއްލިފަ އޮތް ކުޅިވަރެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. އެހެންވީމަ ކުރަންޖެހޭ މަސައްކަތްތައް ގިނަވާނެ. އަދި މިއަހަރު މުބާރާތްތައް ފެށުނުނަމަވެސް އަންނަ އަހަރަށް ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ގިނަވާނެ. ގައުމީ މުބާރާތަށް ފަހު ދެން މިއަހަރު ނެޓްބޯޅަ އޮތް އިންޑޯ ވެސް ގެއްލިގެން ދާނެ ކަންނޭނގެ. އަނެއްކާވެސް އަންނަ އަހަރު ލިބިގެން ދާނެ. ކޮބާތޯ އަންނަ އަހަރު ޓާގެޓަކީ؟ މި އިންޑޯއެއް ގެއްލިގެން ނުދާނެ. ދެން އަޅުގަނޑުމެންނަށް މި ވަގުތު ލިބިފަ މިއޮތް އައުޓްޑޯއަކީ ހަމަ މި ޗެމްޕިއަންޝިޕާ ގައުމީ މުބާރާތާ ފިޔަވާ ދެން އެ ހުރިހާ މުބާރާތެއް ރޭވިގެން ދާނެ. ދެން މި އިންޓަ ސްކޫލަށް ވިސްނާ ކަމަށް ވަންޏާމުން އިންޑޯ އެ ލިބޭ ދުވަސްކޮޅަކަށް ބަލާފަ އިންޓަ ސްކޫލް އެތާ ތެރެއަށް ލެވޭތޯ މަސައްކަތްތަކެއް ކުރާނަން. އިން ކޭސް މިސާލަކަށް މި ވިއްސާރަވެ އެކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވެއްޖާ އައުޓްޑޯގަ އުނދަގޫވާނެ. ދެން އެކުދިންގެ ސްކޫލްތައް މުބާރާތް ދެމިގެން ދަންޏާ ކިޔެވުމަށް ވެސް ބުރޫތަކެއް އައިސްދާނެ. އެހެންވީމަ މި އިންޑޯއަށް އެބައިލެވޭތޯ ބަލާނަން. ދެން މިއަންނަ އަހަރުގެ ކެލެންޑާ އަދި އަޅުގަނޑުމެންނަށް ފައިނަލް ކުރެވޭނީ ޑިސެމްބަރ 20th ހާ ތާނގަ. ދެން އިރާދަކުރެއްވިއްޖާ ހަމަ ވިސްނަނީ ބެލެނިވެރިންގެ މުބާރާތާ މި ޓީޗަރުންގެ މުބާރާތާ ދެން ކުރިން ކުޅެވިފަ ކެންސަލްވެ ދިގު މުއްދަތަކަށް ނުކުޅެވި ހުރި ހަމަ ހުރިހާ މުބާރާތަކެއް މީގެ ތެރެއަށް ލާން މި މަސައްކަތް ކުރަނީ. ދެން މި އެސޯސިއޭޝަންގަ އަނެއްހެން ކަންކަމަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މި ވިސްނަނީ ހަމަ އެސޯސިއޭޝަން ތެރޭގަ މި ޑިވެލޮޕްމަންޓަށް ނުކުރެވި ހުރީ ކޮން ކަންތައްތަކެއްތޯ ބަލާފަ އެ ކަންތައްތައް އަނެއް މި ކުރިއަށް ނެރިގެން އެ ކަންތައްތައް އިމްޕްލިމެންޓް ކުރުމުގެ ބައި މިހާރު ކުރިއަށް މި ދަނީ. ދެން މި 4 އަހަރު ދުވަހަށް ބަލާފަ އިރާދަކުރެއްވިޔާމުން އެ ނުވެ ހުރި ކަންތައްތަކާ މި ރަނގަޅު ކުރަން ހުރި ކަންކަން މި ކަންތައްތަކަށް އެންމެ ބޮޑު އަލިއަޅުވާލާގެން ހަމަ އިރާދަކުރެއްވިޔާމުން ކުރިއަށް އޮތް އަހަރު ދުވަސް ތެރޭގަ ކަންކަން ރަނގަޅުވެގެން ދާނެ. ދެން މިހެން ދެނެވިޔަސް މި ސައިޑްގަ ވެސް މި މެނޭޖްމަންޓުގެ ވެސް ހުންނާނެ ކޮންމެސް ކަހަލަ ލޫޕް ހޯލްސްތަކަކާ ކަންކަން. އެހެން ނަމަވެސް އިރާދަކުރެއްވިޔާމު ހަމަ އަޅުގަނޑުމެންނަށް ވެވެން އޮތް އެންމެ ރަނގަޅަކަށް އެސޯސިއޭޝަންގެ ޑިވެލޮޕްމަންޓަށް މަސައްކަތް ކުރާނެ. އަދި މި ޑިވެލޮޕްމަންޓަށް ބަލާއިރުގަ ވެސް ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް މީގެ ކުރިން ކުރެވިފަ ވެސް ދިޔަ ދުވަސްތަކެއް ވެސް ދިޔަ ކަންނޭނގެ. އެއަށްފަހު އަނެއްކާވެސް ވެއްޓިގެން ދިޔަ ތަން ވެސް ފެނިގެން ދިޔައީ. ދެން މި ކުޅިވަރަށް ބަލާއިރުގަ އެންމެ ގިނަ އަންހެން ކުދިން ކުޅެން ބޭނުންވާ ކުޅިވަރަކީ ވެސް ނެޓްބޯޅަ ކަންނޭނގެ. އަބަދުވެސް ވަރަށް ކުޅެން ބޭނުންވާ ކުޅިވަރެއް ގޮތުގަ. އެހެންމަ އައުޓްޑޯގެ ގާތްގަނޑަކަށް މިހާރު ދެން މި ހުޅުވުމުގެ ހިސާބަށް ކަންނޭނގެ މިއޮތީ. އެހެންމަ ލިބުމާއެކީގަ ކިހާ ވަރަކަށް މުބާރާތްތަކާ ނޫނިއްޔާ ޑިވެލޮޕްމަންޓް މަސައްކަތްތައް ފެށޭނެތޯ؟ މި އެންމެ ބޮޑު ކާމިޔާބު މި ޓާގެޓަކަށް އަޅުގަނޑުމެންނަށް މި ވެފަ މި އޮންނަނީ އަސްލުގަ މިހާރު މި އިންޓަ ސްކޫލްގަ ކުދިންނަށް މި ލިބެނީ އިންޓަ ސްކޫލް ދުވަސްކޮޅު އެ ކުޅެލަން ލިބޭ ދެތިން މުބާރާތެއް. ދެން ހަމަ އެހާ ހިސާބު ނެޓްބޯޅަ އެއްކޮށް ނިމުނީ. އެ ކުއްޖާގެ މި އެއް އަހަރު ދުވަހުގެ ނެޓްބޯޅައިގެ ކަންތައްތައް ސްކޫލް ކުއްޖާގެ ނިމުނީ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ވިސްނާ މިހިރީ ހަމަ އުމުރު ފުރާތަކަށް ހުޅުވާލައިގެން އެ ކުދިންނަށް ގިނަ މުބާރާތްތަކެއް ހަމަ މި އިންތިޒާމް ކުރުމުގެ ކަންތައްތަކުގެ. އެހެންވީމަ އެއްކަލަ އުމުރު ފުރާތަކަށް ހުޅުވާލައިގެން ކުޅޭ ކަމަށް ވަންޏާމު ދެން އަޅުގަނޑުމެންގެ މިހާރު ހަދާފަ އޮތް ޕްލޭނަށް ބަލާ ކަމަށް ވަންޏާމު މި އިންޓަ ސްކޫލަށް ކުއްޖާ އަންނައިރުގަ އެ ކުއްޖާޔަށް މުޅި ޖުމްލަ 60، އެންމެ މަދުވެގެން 60އަކަށް މެޗް ކުޅެވިފަ އޮންނާނެ. އެކަމް މިދެންނެވެނީ ނެޝަނަލް މި ސްކޮޑްގެ 21 އަހަރުން ދަށުގެ ކުދިން، އެކުދިންނަށް އެކަންޏެއް ނޫން ފުރުސަތު ލިބެން ޖެހޭނީކީ. ދެން ކުޅެން ބޭނުންވެފަ ތިބި އެހެން ކުދިންނަށް ވެސް މި ފުރުސަތު އެބަ ޖެހޭ ހުޅުވާލަން. އެހެންވީމަ އަދި އަނެއް ކްލަބް ލެވެލްގަ ނޫނަސް މި އެ އޭޖް ގްރޫޕަށް އިތުރު ނަންތަކެއް ކިޔާގެން ވެސް އެ ކުދިންނަށް އެ ބޭނުންވާ ތަމްރީންތައް ހޯދާ ދިނުމުގަ އެސޯސިއޭޝަނުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިކަމަށް ޝައުގު ހުރި މި ކެރޭ ގާބިލް މި ކީކޭ ބުނާނެ ކުދިންތަކެއް އަސްލުގަ މި ދައްކާލަދޭން ކުރިއަށް މިއޮތް ތަނުގަ. އެހެންވީމަ ފެނިގެން ޒުވާން ޖީލެއް މުސްތަގްބަލްގަ ފެނިގެން ދާނެ. އެންމެ ބޮޑު ޓާގެޓަކީ ޒުވާން ކުދިންތަކެއް ނެރުން އެހެންތޯ؟ ބިނާ ކުރުން. މި އަޅުގަނޑުމެން ކުރިން ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ކައިރި ކައިރީގަ މުބާރާތަކެއް އެބައޮތް. ދެން ވަގުތަށް ބަލާއިރު އަދި ވަގުތު އެހާ ކުޑައެއް ވެސް ނޫން ކަންނޭނގެ އެހެންތޯ؟ އެހެންމަ ސަރަހައްދީ ގައުމުތަކުގަ ވެސް މި ކުޅިވަރަކީ ވަރުގަދަ ކުޅިވަރެއް. އަޅުގަނޑުމެން މީގެ ކުރީގެ އިންޓަރނޭޝަނަލް މުބާރާތުގަ ވާދަކޮށްފަ ވަނީ. އެހެންމަ ކިހިނެއްތޯ ސަރަހައްދީ ފެންވަރުތަކާ އަޅާބަލާ އަޅުގަނޑުމެން މިހާރު ސްކޮޑާ ބަލާއިރު ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ ކޮން ކޮން ކަންތައްތަކެއްތޯ ރަނގަޅު ކުރަނީ؟ މިހާރު އަސްލުގަ ރާއްޖެ އޮތީ މި ރޭންކިންއަށް ބަލަންޏާމު އޭޝިޔާގެ 11 ވަނައިގަ. ދެން މި އެންމެ ބޮޑު މަގްސަދަކަށް، އެއް މަގްސަދަކަށް ވެފަ މި އިންނަނީ ރޭންކިން ހައި ކުރުން. އަސްލުގަ މި އިންޓަރނޭޝަނަލް މުބާރާތްތައް ގޮސް ކުޅެލާއިރުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ފާހަގަވެގެން ދަނީ ރާއްޖެ ކުދިން ކިތަންމެ މި ފާސްޓް ވިޔަކަސް އެކުދިންގެ ފިޓްނަސް ލެވެލް ދަށްކަން. ދެން މި އެހެން ނޫނިޔާ ގިނަ ފަހަރު ވާގޮތަކީ މުބާރާތަކަށް ދާން 2 މަހަށްވީމަ މި ތަމްރީންތައް ފަށަން. އެކަމް އެއާ ހިލާފަށް އަޅުގަނޑުމެން މިފަހަރު ހަމަ ދުރާލާ ހަމަ ގާތްގަނޑަކަށް 2 އިޔާސް ވަރު މި ވަނީ މި ނެޝަނަލް ސްކޮޑްގެ ޕްރެކްޓިސްތައް ކުރިއަށް ދާތާ. އަދި ސްކިލްސް ނުހެދުނު ކަމުގަ ވިޔަސް ވެސް ކޮވިޑާ ހެދި އަޅުގަނޑުމެން ކުރިން ބުނިހެން ހުއްޓާލާފަ އޮތުމާއެކީ. ދެން މި އަޅުމެން ދެން ހަމަ ކުރިއަށް ވިސްނާފަ އޮތީ ހަމަ އަބަދުވެސް ހަމަ ދާއިމީ ގޮތެއްގަ ހުރިހާ ސްކޮޑެއް ވެސް ގެންގުޅުން. އޭރުން ކަންނޭނގެ އަސްލުގަ ރަނގަޅު ނަތީޖާއެއް މި އޭޝިޔާގެ ސަރަހައްދުގަ އަޅުމެންނަށް ނެރެވޭނެ. މިހާރު ކޮން އޭޖް ފުރާތަކެއްތޯ ތި ގެންގުޅެނީ؟ މިހާރު މިއަންނަ އަހަރު މުބާރާތަށް އޮތީ ހަމަ އޯޕަން ސީނިއާގެ އޮތީ. މި އަޅުގަނޑު ދެންމެ މި ފާހަގަކުރެއްވި ގޮތަށް، ނެޓްބޯޅަ ދެން އަޅުމެން ފާހަގަކުރެވެނީ ތަންކޮޅެއް ދިގު މުއްދަތަށް ކުޅުންތެރިން ގެންގުޅެން އުނދަގޫ ކަންނޭނގެ އަންހެން ކުޅުންތެރިންނަށް ވާތީ އެކީގަ ކޮންމެސް ކަމަކަށް ދާން. އެހެންތޯ؟ އެހެމަ ކިހިނެއްތޯ މި ބިނާ ވާނީ ގައުމީ ޓީމް ކުރިއަށް އޮތް ތަނުގަ؟ މި އަސްލުގަ 16 އަހަރުން ދަށްވެސް 11، 21 އަހަރުން ދަށްވެސް މި ވާގޮތަކީ އެކަލަ ކުދިންގެ އޯ ލެވެލްއާ އޭ ލެވެލްއާ އެގްޒާމްތަކާ އެއްޗިހި އަންނާތީ ވެސް ހަމަ ވަރަށް ބޮޑު ގެޕެއް ކުދިން ވެސް އެބަ ނަގަން ޖެހޭ. ދެން މި އެއާއެކު މި އަސްލު ސްކޮޑެއް ގެންގުޅުމުގެ އެންމެ ބޮޑު އެއް މަގްސަދަކީ މިސާލަކަށް އަދި ކަމެއްގަ އެއްކުއްޖަކު ދިޔަސް ވެސް ދެން ސްކޮޑެއްވީމަ އަޅުމެންނަށް އެތަން ފޫބައްދާނެ އެހެން ކުދިން ލިބެން ދެއްތޯ. އެހެންވީމަ ތަންކޮޅެއް ކައިރިކޮށްލާފަ ޓީމް ނެގުމުގެ ހިޔާލެއް ވިސްނުމެއް މިހާރު އޮތީ. އެހެމަ ސްކޮޑާ އެއްކޮށް އެހެންވީމަ އަސްލު އަޅުމެން މި ޕްރެކްޓިސްތައް ކުރިއަށް މި ގެންދަނީ. މި ހަމައެކަނި މާލޭގެ ނޫން ނެޓްބޯޅަ ކުޅެން. ނެޓްބޯޅައަކީ މުޅި ރާއްޖޭގެ މަގްބޫލު ކުޅިވަރެއް. އެހެންތޯ؟ ހުރިހާ އިހްސާސް އަޅުމެންނަށް ފެނޭ ހަމަ ނެޓްބޯޅައިގެ ފޯރި އޮންނަތަން. އެހެންނަމަވެސް ވާގޮތަކީ މާލޭގަ ގައުމީ އެސޯސިއޭޝަން އޮންނައިރުގެ މީގެ ކުރީގެ ބައިބައި ރަނގަޅަށް ނުހިނގާތީ ކަންނޭނގެ ބޭނުންވާ ފެންވަރަށް މުޅި ރާއްޖޭގެ ކަންކަން ނުދަނީ. އެހެނަސް ބައެއް ތަންތަނުގަ މިހާރު ވަރަށް ފޯރިއާއެކީ ކުޅޭ. އެހެމަ ކިހިނެއްތޯ މުޅި ރާއްޖެ ފުޅާކުރުމުގެ ވިސްނުން ހުރީ އަންނަ އަހަރަށް ބަލާ؟ މި ހަމަ ކޮވިޑްގެ ހާލަތު ކޮންމެސް ވަރަކަށް ރަނގަޅުވެފަ އޮތުމާއެކީގަ. މި އަނެއް ޓާގެޓް އިނީ ހަމަ މި މުޅި ރާއްޖެ ފުޅާކުރަން. އެގޮތުން އަޅުގަނޑުމެން 2019ގަ ހަމަ މިތަނާ ހަވާލުވެފަ އިންޓަރ ސްކޫލް މި ޑިސެންޓްރަލައިޒް ކުރިން. ކޮށްފަ މި އެވަގުތު ދެން ކަންތައްތައް ދިމާކުރި ގޮތުން ހަމަ ބައެއް ހާދާލާ މި ސީނާ އަޅުގަނޑު ހަނދާންވަނީ. އެ ދެ ޒޯނުން ވެސް ހަމަ ޓީމް ލިސްޓާ އެއްޗެހި އަޅުގަނޑުމެން ގެނައި. އެކަމް މުބާރާތް ފެށެން ވަރަށް މި ކުޑަތަން ވެފަ އޮއްވާ މި ކޮވިޑްގެ ކަންތައްތަކުގެ ކެންސަލް ކޮށްލަން ޖެހުނީ. އެހެންވީމަ ހަމަ ދެން ހުރި މުބާރާތްތައް ވެސް އިރާދަކުރެއްވިޔާމުން ހަމަ އަތޮޅު ތެރެއަށް މި ފުޅާވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ވިސްނަން ޖެހޭ އެއްކަމަކީ، ބަލަން ޖެހޭ އެއްކަމަކީ، އަޅުގަނޑުމެން މި ޓާގެޓް ކުރާ ޒޯންތަކުގަ މި ކޯޓުތައް އޮތްތޯ. އެހެންވީމަ މި ސަރވޭއަކާ އެއްޗެހި ހަދާ މި މުޅި ރާއްޖޭގެ ހަމަ ހުރިހާ އަތޮޅެއް ހަމަ ރަށްތައް ހަމަ ވަކި ވަކިން ބަލާ މިހާރު އޮންނާނީ ވެސް ހަމަ ކޮންކޮން ރަށްތަކެއް ކަން އަޅުގަނޑުމެންނަށް މި ކަންކަން ކުރެވެން އޮތީ ބަލާ އެ ހުރިހާ ހޯދުންތައް ހޯދާފަ މި މިނިސްޓްރީއަށް ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މީގެ އިޝާރާތްތަކެއް ވާނީ ކޮށްފަ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ އިރާދަކުރެއްވިޔާ ހަމަ އަތޮޅު ތެރޭގަ ވެސް މިކަންކަން ކުރިއަށް ދާނެ. ދެން އަނެއްކަމަކީ މި އަޅުގަނޑުމެންނަށް އަސްލުގަ ނެޓްބޯޅަ އެހާ ބޮޑަށް މި ފުޅާވެގެން މިވަގުތު އެ ފެންނަން އެއްކަމަކީ ހަމަ ފަރިޔާޒް ދެންމެ ދެންނެވިހެން އަސްލުގަ އެ އުޅެން ޖެހޭ ވަރަށް އެ ކުޅިވަރާ ދޭތެރޭގަ އަސްލުގަ ނޫޅެވި އޮތުން. އެހެންވީމަ އަޅުގަނޑު ދައްކާކަށް ނެތިން ދެން އެ ވާހަކަ. އެކަމަސް އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ އެއްކަލަ ކުރިން ދެންނެވިހެން ހަމަ މި ކަންކަމަކީ ކޮބައިތޯ ބަލާ އިސްލާހީ ސިފައިން މިކަންކަން ގެނެސް މި އެހެން ހަރުފަތަކަށް ގެންދަން މި ކުރާ މަސައްކަތް ﷲ އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެން ކުރާ މަސައްކަތުން ކާމިޔާބު ކުރައްވާނެ. އެހެންވީމަ މި ކަންކަން ކުރިއަށް މިއޮތް އިރުގަ މިދެންނެވިހެން އެއްކަލަ މި ކޯޓުތަކާ އެއްޗެހި ދެން އެހެން ކުޅިވަރުތަކުގަ މިސާލަކަށް ތަންކޮޅެއް ހޭންޑްބޯލް ކުރިއަށް ދާކަމަށް ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް އަޅުގަނޑަށް ވެސް ހަމަ ހަބަރު ލިބޭ ހަމަ ގުޅާފަ ޒޫ މިހެންނޭ އެހެންނޭ. ދެން އެކަމް މީގަ ވާގޮތަކީ އަސްލު ހުރިހާ ރަށެއްގަ ފުޓްސަލް ދަނޑުތަކާ އެއްޗެހި އޮވޭ ދެއްތޯ. އެހެންވީމަ ވަރަށް ފަސޭހަވާނެ ހަމަ އެތާކަށް ނެޓްބޯޅަ ބަލާ ކަމަށް ވަންޏާ އެބަ ޖެހޭ ސްޕެސިފިކް ވަކި އެއްޗިހިތަކެއް ހުންނަން. އެހެންވީމަ އެ އުނދަގޫތައް އެބަހުރި. އެހެން ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން މި ބަލަނީ އެ ހުރިހާ ކަމެއް ހަމަޔަކަށް އަޅުވާފަ މި ޓާގެޓަކީ މި 2022 ވަނަ އަހަރު މިވެނި އަދަދަކަށް ރަށްތަކެއް ދެން ޖެހިގެން އަންނަ އަހަރު މި އެ ކަންތައްތައް އަޅުގަނޑުމެން މިހާރު މި ދަނީ ކުރަމުން. އިރާދަކުރެއްވިޔާމު މި އަހަރު ނިމޭއިރު އެ އޮންނަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން މިވެނި އަދަދަކަށް އިންޓްރޮޑިއުސް ކޮށްފީމޭ ހަމަ ބުނެލާނަން އިރާދަކުރެއްވިޔާމުން ދެން އަންނަ އަހަރެއްގަ. މި މީހުން ޑިވެލޮޕް ކުރުން ކަންނޭނގެ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވާނީ ގިނަ ދުވަހު ހުއްޓިފަ އޮތުމާއެކީގަ. އެހެންތޯ؟ ބޭނުންވާ ޓެކްނިކަލީ މީހުން އަދި މުބާރާތްތައް ހިންގަން ކަމަށްވިޔަސް ނޫނީ ރަށްރަށުގަ މުބާރާތް ބޭއްވުން ކަމަށްވިޔަސް ކޯޗުން ވެސް ވަރަށް ގިނައިން ބޭނުންވާ. ކިހިނެއްތޯ އެ ގޮންޖެހުން އެބައޮތްތޯ؟ ވަރަށް ބޮޑަށް އެބަ އެ ގޮންޖެހުން. މިހާރު މި ހަގީގަތުގަ ދަންނަވަންޏާ މި މާލޭގަ ވެސް ވަރަށް މަދު ކޯޗަސް ބިނާ ކުރެވިފަ މި ހުރި ކަމުގަ ވިޔަސް އެ ބޭފުޅުންގެ މި އެ ޓެކްނިކަލް ބޭފުޅުންގެ މި އެހީތެރިކަން އެސޯސިއޭޝަންއަކަށް ނުލިބޭ. އެބަ ހުރި މި ތަފާސް ހިސާބުތައް ބަލާއިރުގަ ހަމަ ފުދޭ ވަރަކަށް ކޯޗުންނާ އަމްޕަޔަރުންނާ ހަމަ ބިނާ ކުރެވިފަ. އެކަމް މި ދެންނެވިހެން ދެން އަޅުގަނޑުމެން މި ކުރީގަ ހަމަ މި ހަވާލުވި ތަނާހެން ހަމަ ޒޯންތަކުގަ މި ޓެކްނިކަލް މީހުން ބިނާ ކުރުމުގެ ފުރުސަތުތައް މި ފެށިން. އެގޮތުން ސީނާ ދެން ދެ އަތޮޅެއްގަ ނޫނިއްޔާމު އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ކުރެވުނު. އެކަލަ އިންޓަރ ސްކޫލަށް ތައްޔާރުވުމުގެ ގޮތުން ބޭނުމެއްނޫން ކޮންމެ ފަހަރަކު ބޮޑު ހަރަދެއް ކޮށްފަ މާލޭން ޓެކްނިކަލް މީހުން ފޮނުވާކަށެއް. އެހެންވީމަ އެ ސަރަހައްދުން ބޭނުންވީ ހަމަ މީހުން ބައިތިއްބަން. އެހެންވީމަ ދެން އަނެއްކާ އެ ކުދިންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ އެގޮތަށް އެސޯސިއޭޝަނުން އެ ހުރިހާ ކަމެއް ކޮށްގެން އެ ކުދިން ބަލައިގަންނަ ކަމަށް ވަންޏާމުން. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ވިސްނާފަ އެގޮތަށް މަސައްކަތްތަކެއް ފެށީ. ދެން އޭގެ މި ކޯސްތައް ކުރިއަށް ގެންދެވިއިރު އަނެއް ގެންދިޔައިރު ނީޝާ ކިޔަވައިދެއްވި އަމްޕަޔަރިން. ދެން ކޯޗިން ވެސް އަޅުގަނޑު ވެސް ކޮންމެސް ވަރަކަށް އޭގެ ތެރޭގަ އެހީތެރިކަން ފޯރުކޮށްދީފަ ހުންނާނެ. ދެން މި ދެންނެވިހެން ހަމަ ކުރިއަށް މިދިޔަ 2 މަސް ވަރު ކަންނޭނގެ ވާނީ. އަމްޕަޔަރިން ކޯހެއް ވެސް އަޅުގަނޑުމެން އޭއެންއެފްގެ ވެސް މިކޮޅުގަ މި އޮންލައިންކޮށް ބޭއްވި. އެހެން ދެން އަސްލު އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މިހާރު ވެފަ އޮންނަ ކަމަކީ މި އަދިވެސް ސިންގަޕޯރަކަށް ހުޅުވާނުލާތީ އަޅުގަނޑުމެންނަށް މިކޮޅަށް މި ސިންގަޕޯރ ޓެކްނިކަލް މީހުން ކިޔަވައިދިނުމަށް ގެންނަން އުނދަގޫވެފަ އޮތީ. ދެން ޓެކްނިކަލް މީހުން ބިނާކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާމު ހަމަ މި ކުރިއަށް އޮތްތާނގަ ކުރިއަށް ދާނެ. ދެން މި 50 މީހުން ބައިވެރިވެއްޖާ އޭގެ އެހީތެރިކަން ލިބޭނެ ހަތަރު މީހުންގެ. އެހެންވީމަ އެ އުނދަގޫތައް ވެސް އެބަ ހުރޭ. އެކަމަކު ވެސް މި ދެންނެވިހެން ހަމަ މިކަމަށް ޝައުގު ހުރި ކެރޭ ޒުވާނުން އިސް ސަފުގަ ނެރެގެން އަޅުގަނޑުމެންގެ މަސައްކަތް އިރާދަކުރެއްވިޔާމު ކާމިޔާބީއާ ހަމަޔަށް ގެންދާނެ. ނިޝާ، މި ގައުމީ ޓީމެއްގެ ހަވާލުވެ ހުރުމަކީ ކުޑަ ޒިންމާއެއް ނޫން، ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންތޯ؟ ގިނަ ފަހަރަކު ވެސް ބައެއް ހާލަތުގަ އަމާޒުވާ ކަމެއް. އެހެންވީމަ މި މުޅި ރާއްޖެ މިސާލަކަށް ކުޅުންތެރިން ފިލްޓަރ ކުރުމުގެ މަސައްކަތެއް ވިސްނުމުގަ އެބަ އޮތްތޯ؟ ދެން އަދި ހަމައެއާއެކީގަ މުބާރާތަށް ކުރިއަށް ދާއިރުގަ ކިހިނެއްތޯ މި ކުޅުންތެރިން ފިލްޓަރ ކުރުމުގެ ވިސްނުން ގެންގުޅުން؟ މި އެންމެ ފުރަތަމަ ކަމަކަށް ބަލަންޏާމު 16 އަހަރުން ދަށުގެ ޓީމް އަޅުގަނޑުމެން އެކުލަވާލިއިރު 2019 ވަނަ އަހަރު އޮތް. އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރިން ސީނު އަތޮޅުން ވެސް ކުދިން ގެންނަ. އެކަމް ވާގޮތަކީ މިކޮޅަށް އައިސް އެކޮމޮޑޭޝަންއާ އެކުދިންގެ ހުރުމާ ކެއުމާ އެކަންކަން އަސްލުގަ ހަމަނުޖެހޭތީ އަޅުގަނޑުމެންނަށް ނުގެނެވެނީ. ދެން ކުރިއަށް އޮތް ތަނުގަ ހަމަ ވިސްނުން އެބަހުރި ހަމަ މި ޒޯންތަކަށް ބަހާލައިގެން އިންޓަ ސްކޫލް ގެންދާއިރުގަ ހަމަ އެތަނުން ކުދިން ހަމަ ހޮވާލަން ނެޝަނަލް ސްކޮޑްތަކަށް. ދެން 21 އަހަރު ދަށުގެ ސްކޮޑް ވެސް ހަމަ މިއަހަރު ކުރީކޮޅު ހަމަ ނަގާފަ އަނެއްކާވެސް މެދުކަނޑާލާފަ އަނެއްކާ މިހާރު މުބާރާތާ އެއްކޮށް ހަމަ ކުރިއަށް މިދަނީ. 21 އަހަރު ދަށުގެ ސްކޮޑަކީ ހަމަ ދާއިމީ ގޮތެއްގަ އަޅުމެން ގެންގުޅެން ހަމަ ގެންގުޅޭ ސްކޮޑެއް. ދެން ހަމަ އަނެއްހެން 16 އަހަރުން ދަށުގެ ސްކޮޑް ވެސް އަނެއްކާ އެކުލަވާލަން މި ޖެހެނީ. ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ އިރާދަކުރެއްވިޔާ 16 އަހަރުން ދަށުގެ ސްކޮޑް ވެސް އެކުލަވާލެވިގެން ދާނެ. ދެން އަސްލުގަ ވަރަށް ކުޅަދާނަ ކުދިން ތިބޭ ރަށްރަށުގަ ހަމަ މުބާރާތްތަކުގަ ފެނޭ. ދެން މިބުނާހެން އެކުދިން މިކޮޅުގަ ހުރުމާ އެކަންކަން ތަންކޮޅެއް އުނދަގޫ ވާތީވެ. ދެން ކޮންމެސް ވަރަކަށް މި އެސޯސިއޭޝަނާ ވެސް މަޝްވަރާ ކުރެވިގެން މި ކޮންމެސް ކަހަލަ ހައްލެއް އެކަންކަމަށް ހޯދޭތޯ އަޅުމެން އެބަ މަސައްކަތް ކުރަން. އަދި ނެޝަނަލް ޓީމެއްގަ އުޅޭ ކުޅުންތެރިން ވެއްޖާ ބޭނުންވާނެ މުބާރާތްތަކުގަ ކުޅެން. އެހެންތޯ؟ ބައެއްފަހަރު ކުދިންގެ މޯޓިވޭޝަން ގެއްލޭ ކަމެއް މުބާރާތްތައް ނޯންނަ ކަމަށް. ދެން އިންޓަނޭޝަނަލް މުބާރާތަށް ވާދަ ނުކުރޭ. އަދި ބަލިވި ކަމުގަ ވިޔަސް ވާދަ ކުރަން ބޭނުންވޭ. އެހެންވީމަ ދެން މި ފާހަގަކުރެވޭ ވަރަށް ގިނަ އޭޖް ފުރާތަކެއްގެ ގައުމީ ޓީމްތަކެއް މިހާރު އެކުލަވާލެވިފަ ތިއޮތީ. އެކުދިންނަށް ތަޖްރިބާ ހޯދަދޭން އެބަ ޖެހޭ. އެހެންތޯ؟ ސަރަހައްދީ މުބާރާތެއް ކަމަށް ކިހިނެއްތޯ އެ ވިސްނުން ގެންގުޅުން؟ މިހާރު އަސްލުގަ މި އަޅުމެންގެ ތެރޭގަ ހަމަ އޮންނަ 2 އަހަރުން އެއް އަހަރު ސީނިއަ މުބާރާތް، ދެން ހަމަ ޖެހިގެން އަންނަ އަހަރު މި އޮންނަނީ ޖޫނިއަ މުބާރާތް. ދެން 16 އަހަރުން ދަށުގެ މުބާރާތް މި ސައުތް އޭޝިއަން އަލަށް 2019 ވަނަ އަހަރު އޮތް މުބާރާތެއް. ދެން މި އަޅުގަނޑު ހަމަ ފާހަގަކުރެވޭ ހަމަ މި އެކްސްޕީރިއަންސް މެޗްތަކަށް ނެޓްބޯޅަ މި ނުދެވޭ ކަމަށް ވަންޏާމު އަޅުމެންނަށް މި އެ އެކްސްޕީރިއަންސް ހޯދަން އުނދަގޫވޭ. އަޅުމެން އެންމެ މި މުހިއްމު އެއްޗަކަށް މި ވަނީ މެޗް އެކްސްޕީރިއަންސް. އެހެންވީމަ އަސްލުގަ ދަށް އުމުރު ފުރާތައް މި ގައުމީ ފެންވަރުގެ މުބާރާތްތަކުގަ ވެސް މި ބައިވެރި ކުރަނީ. އަޅުގަނޑަށް ހީވަނީ މި ރޭންކިން ވެސް ކުރިއަށް ހުރި އިންޓަނޭޝަނަލް މުބާރާތްތަކުގަ ވެސް ރަނގަޅު ޕަރފޯމަންސެއް ދެއްކޭނެ ކަންނޭނގެ އަޅުމެން ވެސް ގިނަ އެކްސްޕީރިއަންސް އެކްސްޕޯޝަރ މެޗްތަކެއް ލިބޭ ކަމަށް ވަންޏާމު. މި ސަރަހައްދީ ދެންމެ ފާހަގަކުރެވޭ 11 ވަނަ އެހެންތޯ އަޅުމެން އޮތީ. އެހެންވީމަ މި ރޭންކިންއަށް ބަލާއިރު އެހާ ދަށެއް ނޫން ކަންނޭނގެ. އެހެންތޯ؟ މި ގައުމުތަކާ ވާދަ ކުރާއިރު ކިހިނެއްބާ އަޅުމެން ވެސް ކަންތައްތައް ހުންނަނީ؟ މި އަސްލުގަ ކުރިން ރާއްޖެ އޮތް ފަސްވަނައިގަ ވެސް. އިނގޭތޯ؟ އެހެން ވަރަށް ބޮޑުތަން ދަށަށް ވެއްޓިފަ މިއޮތީ. އެއް ސަބަބެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ގަވާއިދުން ޕްރެކްޓިސްތަކެއް ނުކުރެވޭތީ. ހަމަ ދާން 2 މަހަށްވީމަ މި ޕްރެކްޓިސް ކުރަނީ. އެހެންވީމަ މި މަސައްކަތް މި ކުރަނީ ހަމަ ކުރިން އޮތް ލެވަލްއަށް އަސްލުގަ ނަގާލެވޭތޯ. ފަސޭހަ ކަމަކަށް ނުވާނެ އިނގޭތޯ. އެއް އަހަރު 2 އަހަރު ތެރެއަކު އެ މަސައްކަތެއް ނުކުރެވޭނެ. ކުރިއަށް އޮތް 5، 6 އަހަރު ކަމަށް ބަލަމާ އަޅުގަނޑުމެންނަށް ރަނގަޅު ރޭންކިންއެއް އަސްލުގަ މެއިންޓެއިން ކުރެވުން މީގެ މުހިންމީ. ހަމަ އެހިސާބަށް އަރާފަ އަނެއްކާ ވެއްޓުމެއް ނޫން. އެހެންވީމަ މި ޓާގެޓަކީ މިހާރު ކުރީގަ އޮތް ވަރަށް ފަސްވަނައެއް ގާތްގަނޑަކަށް ގެންދިޔުން. އެހެންތޯ؟ ކިހާ މަސައްކަތެއް ކުރަން ޖެހޭނެތޯ؟ މި ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ މީގަ. މި ދެން މި ޖޫނިއަ ކުޅުންތެރިންތަކެއް ވެސް އަޅުމެން އެބަ ޖެހޭ މީގެ ތެރެއަށް ލައިގެން ސީނިއަ ކުޅުންތެރިންނާ އެއްކޮށް އެކްސްޕީރިއަންސް އެކުދިންނަށް ވެސް ހޯދާ ދެމުން ގެންދަން. އެއީ މިކަމަކީ މިހާރުގެ ވިސްނުން އިންނަނީކީއެއް ޝޯޓް ޓާމަކަށް ނޫނޭ. ލޯންގް ޓާމަށް އިންނަ ކަމަށް ވެއްޖިޔާމު އަޅުމެން އެބަ ޖެހޭ މި ޔަންގް ޕްލޭޔަރސްއަށް ވެސް މީގެ އެކްސްޕީރިއަންސް ހޯދަ ދޭން. އެހެންވީމަ، ދެން އަޅުމެން އަސްލުގަ ހަމަ ޓާގެޓަކީ ހަމަ ސެމީ ފައިނަލެއްގަ އޭޝިއަންގަ ރާއްޖޭން ހަމަ ކުޅުން. ހަމަ އިރާދަކުރެއްވިޔާ އަޅުމެން އެ ޓާގެޓަށް ހާސިލް ވާނެ، މަސައްކަތް ކޮށްފިޔާ ވާނެތޯ. މި ފަޒު އަޅުމެން މި ފާހަގަކުރެވޭ ގޮތަށް ވަރަށް ގިނަ ފޯރަމްތަކުގަ ފަޒު ފާހަގަކުރާ ކަމެއް އެއީ ކުޅޭނެ ތަނެއް ނެތުމުގެ މައްސަލަ. އެހެންތޯ؟ މި ދޭތެރެ ދޭތެރެ ކުޅޭނެ ތަނެއް ލިބޭނެ، ގެއްލޭނެ، އަނެއްކާ ލިބޭނެ. އެކަހަލަ ގޮތަކަށް ދިޔަ ކުޅިވަރެއް ނެޓްބޯޅަ. ދެން އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ އަނެއްކާވެސް ދާއިމީ ތަނެއް ލިބުމުގެ މަގުމަތީގަ މިއޮތީ. ދެން ތަން ގާތްގަނޑަކަށް އެހެރީ ނިމިފަ. އެހެންތޯ؟ އެހެންވީމަ ފަޒު ކިހިނެއްތޯ ފާހަގަކުރަނީ މި ފެސިލިޓީސްއާ ދޭތެރޭ؟ ހިތްހަމަޖެހޭ؟ އަސްލުގަ މި ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. އެއީ ޒަމާނީ ފެންވަރުގެ ކޯޓެއް ނެޓްބޯޅައަށް ވަޒީރު ދެއްވާނަމޭ ވިދާޅުވީމަވެސް އަސްލު މިހާ ފުރިހަމަވާނެކޭ ހަމަ އެއްގޮތަކަށްވެސް ހިތަކަށް ނާރާ. ދެން މި ކަންކަން އަސްލުގަ ނިމުމަކާ ހިސާބަށް އައިސްގެން އެ ކަންތައްތައް މި ފެނިގެން ދިޔައިރު އަސްލުގަ އުއްމީދު ކުރި ވަރަށް ވުރެން ރަނގަޅަށް އިރާދަކުރެއްވިޔާ ވަޒީރު އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ނެޓްބޯޅައިގެ އާއިލާއަށް ކޮށްދެއްވާފަ ހުރީ. އެހެންވީމަ މި އަސްލުގަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު މި ނެޓްބޯޅައިގެ އެހާ ގިނަ ދުވަސްވީ މީހެއްގެ ފަރާތުން ނެޓްބޯޅަ އާއިލާއަށް މިވަރު ކަމެއް ކޮށްދެވުނީތީވެ އެ ހިތްހަމަޖެހުން އެބައޮތް. ދެން އެކަމު އެއީކީއެއް އަސްލު އަދި ހިތްހަމަޖެހުމަކަށް ނުވާނެ. އެކުދިންނަށް ފުރުސަތުތަކެއް ހޯދަދީ މި އެކުދިން އެކަލަ ދެމެހެއްޓެނިވި ގޮތަކަށް މިތާނގަ މަސައްކަތްތަކެއް ކުދިން ލައްވާ ކުރެވޭ ކަމަށް ވަންޏާމު އެ އުފާވެރިކަމާ ފޮނިކަން އަސްލު އިހުސާސް ކުރެވޭ. ދެއްތޯ؟ މި އަޅުގަނޑު ފާހަގަކުރަން މިއުޅުނީ މި ފަޒުގެ ދައުރުގަ ކޯޓެއް ލިބިގެން މިދިޔަ ހަމަ ޔަގީނުން ވެސް. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ ޒިންމާތައް މި އެއްކައިރިވެގެން ބޮޑުވީ. އެހެންތޯ ޒިންމާތައް؟ މި ކޯޓެއް އޮވެމެ ކަންކަން ނުކުރެވޭ ކަމަށް ވެއްޖިޔާ ފާޑުކިޔުންތައް އަމާޒުވާނެ. އެހެންވީމަ މި ކޯޓާ އެކީގަ ފަޒު ކިހާވަރެއް ޔަގީންކަން ދެވޭނެތޯ ނެޓްބޯޅަ ކިހާ ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެކަން؟ މި ކޯޓެއް އޮތުމަކުން ނެތުމަކުން ނޫން ކަންނޭނގެ ހަގީގަތުގަ ނެޓްބޯޅަ ކުރިއެރުވަން މަސައްކަތްތަކެއް ކުރުމަކީ. އެއިރެއްގެ އެ އޮންނަ ތަނަކުން ކުރެވެން އޮތް މަސައްކަތްތަކުން ވެސް ހަގީގަތުގަ މައްސަލައަކަށް މި ނުކުންނަނީ މި މުބާރާތްތަކެއް ނުބޭއްވި މިކަހަލަ އެކަހަލަ ކަންތައްތަކެއް ދިމާވުން. އެކަމު މި ކޯޓެއް، މި ފެންވަރުގެ ކޯޓެއް އޮތުމުން ވެސް އެއީ ހަމަ ގިނަ ކުދިންތަކެއް އަސްލުގަ ނެޓްބޯޅަ ދޫކޮށްފަ ދިޔަ ގިނަ ކުދިންތަކެއް އެނބުރި އަންނާނެ ވަރުގެ ކަމެއް ހަގީގަތުގަ. ދެން އަޅުގަނޑު މިތަނާ ހަވާލުވީމަ އޭގެ މާނަޔަކީ މިސާލަކަށް ދަންނަވަންޏާމު އަޅުގަނޑުގެ ހުންނާނެ މި ކޮންމެސް ކަހަލަ ގޮތްތަކެއް މި ދެންނެވި ބަޔަކު ހިތްހަމަނުޖެހޭ ގޮތްތަކެއް ވެސް ހުރެދާނެ. އަނެއްބަޔަކު ހިތްހަމަޖެހޭ ގޮތްތަކެއް ހުރެދާނެ. އެކަމު އަޅުގަނޑުގެ ވިސްނުމާ އަޅުގަނޑުގެ ޓެކްނިކަލް ޓީމް އެކްސްކޯގެ ވިސްނުމަށް ބަލާއިރުގަ މި ކޯޓަކީ ހަގީގަތުގަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންނަށް އިންޓަރނޭޝަނަލް ލެވަލްގެ މުބާރާތްތައް ވެސް ހޯސްޓް ކުރެވިދާނެ ތަނެއް ކަމަށް އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މިއޮތީ. އަނެކާ މި ޔަގީންކަން ވެސް ދެއްވާފި މި ސައުތް އޭޝިއަނުން އެތާނގަ މި އިންޓަރނޭޝަނަލް މުބާރާތްތައް ހޯސްޓް ކުރެވިދާނެ ކަމުގަ. ދެން އެތަނުގެ ކްރައިޓީރިއާ ޖެހޭނީ އަދި އިތުރަށް މި ކޯޓުގެ މިންގަނޑު މައްސަލައެއް ނެތް. އެކަމު އިތުރަށް ދެން އެ ހުންނަ ކަންތައްތައް އެ ކްރައިޓީރިއާ ފުރިހަމަކޮށްލީމަ އަޅުގަނޑުމެންނަށް އެތާނގަ ހަމަ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ވެސް ހޯސްޓް ކުރެވޭނެ. މި ސައުތް އޭޝިއަންގެ އަނެއްކާ ޓްރައި ނޭޝަން ކަހަލަ، ފޯ ނޭޝަން ކަހަލަ އެއްޗެހި ހޯސްޓް ކުރެވޭނެ. އެހެންވީމަ އެއީ ނެޓްބޯޅައަށް ލިބޭ، އަޅުގަނޑު އެކަންކަން ކޮށްފި ކަމަށް ވަންޏާމު އަޅުގަނޑުގެ ދައުރުގަ ނެޓްބޯޅައަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ދެއްތޯ އެއީ. އެހެންވީމަ އެ ހުރިހާ އުއްމީދަކާގެން އަޅުގަނޑުގެ މި ކޮންސެޕްޓް މި ވަރަށް ކުރިއްސުރެން އަޅުގަނޑު ދެކޭ ހުރިހާ އުއްމީދެއް ކުރަން ބޭނުންވި ހުރިހާ ކަމެއް އަޅުގަނޑު މިތަނަށް އައިސްގެން އެ ހުރިހާ ކަމެއް އިމްޕްލިމެންޓް ކުރެވިއްޖެ ކަމަށް ވަންޏާ ﷲ އިރާދަ ކުރެއްވިއްޔާ އެއީ އަޅުގަނޑަށް ހަމަ ނެޓްބޯޅަ އެހެން ހަރުފަތަކަށް ގެންދެވުން. އާދެ، ނިޒާ މި ވަގުތު ސަމުންދާތީ އެކީ ނިންމާލަން ދެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް ގޮތެއް ގައުމީ ޓީމުގެ ކުޅުންތެރިންނަށް ވެސް އަދި ސްކޮޑަށް އަރަން ބޭނުންވާ ކުޅުންތެރިން ހުރެވެސް ދާނެ ފާހަގަކޮށްލަން ބޭނުންވާ. މި އަޅުގަނޑު ވަރަށް ފަހުން މި ސީނިއާ ސްކޮޑަށް މި ކުޅުންތެރިން އަނެއްކާ އިތުރުކުރީ. ދެން އަސްލުގަ އެސޯސިއޭޝަނުން ނިންމާފަ މި އިންނަ ގޮތަކީ ދެން މިސާލަކަށް ސްކޮޑަށް އިތުރަކަށެއް ދެން ސިލެކްޝަނަކަށް އަޅުމެން ނުކިޔާނެ. އެކަމް މުބާރާތެއްގެ ތެރެއިން ފާހަގަކުރެވޭ ކުއްޖަކު ވެއްޖެޔާ އަޅުމެން 21 އަހަރުން ދަށުގެ ސްކޮޑަށް ވެސް ސީނިއާ ސްކޮޑަށް ވެސް އަނެއްކާ އެކުއްޖަކު އިތުރުކުރުމުގެ ފުރުސަތު އެބަ އޮތް. މުބާރާތުގެ ޕަރފޯމް ދައްކާށޭ. އާދެ، އާދެ، އާދެ. ޕަރފޯމަންސް ދައްކައިގެން ހަމަ ފުރުސަތު އެބަ އޮތޭ ހަމަ ކޮންމެ ސްކޮޑަކަށް ވެސް އެރުމުގެ. ފަޒު ނިންމާލަން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މި އަޅުގަނޑު ހަމަ ކޮންމެ މިކަހަލަ މި ފުރުސަތެއްގަ ވެސް ހަމަ މި ދައުރުގަ މިނިސްޓްރީން ވަޒީރު މި ސަރުކާރު ކުޅިވަރަށް އެ ކުރައްވާ ހޭދަޔާ މި އެކަލަ ކުޅިވަރު ކުރިއެރުމަށް އެ ކުރާ މަސައްކަތް އޭތި ހަމަ ވަރަށް ބޮޑަށް އެ އެޕްރިޝިއޭޓް ކުރަން. މި އެކަލަ އެ ނުފެންނަ ވަރުގެ ހެޔޮ ބަދަލެއް ކުޅިވަރު މިހާރު ފެނިގެން އެބަދޭ. އެހެންވީމަ މި ފުރުސަތުގަ ހަމަ މި ސަރުކާރަށާ ހަމަ ވަޒީރުއަށް ހިތުގެ ފުންމިނުން ހަމަ ނެޓްބޯޅަ އާއިލާގެ ނަމުގަ ނެޓްބޯޅަ ކުރިއެރުމަށް އެ ކުރާ މަސައްކަތަށް ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނިޝާދާ މިއާއެކީގަ ފަޒު ދެބޭފުޅުން ވަޑައިގެން ހިއްސާކޮށްލުމަށް. އަޅުގަނޑު އުއްމީދަކީ ހަމަ ނިޝާގެ ކޯޗުކަމުގެ ދަށުން ގައުމީ ޓީމް ކާމިޔާބުތަކެއް އަދި ފަޒުގެ ދައުރުގަ ނެޓްބޯޅަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުގެ ޕްރޮގްރާމް ނިންމާލަން. ކުޅިވަރުގެ ދާއިރާ މުހިއްމު ވާހަކަތަކެއް ބެލުންތެރިންނަށް ހިއްސާކޮށްލެވުނު ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.